啊，恭喜恭喜恭喜！承蒙承蒙，分你平安哦。 哦，哎喲，這打狗毋出門个天啊，寒冷哦。欸，秋小姐。 哦，財哥，食飽。 欸，𠊎早就食飽了呀。啊，𠊎今晡日有請戲班來做戲哦。哎喲，恁冷个天哦，毋知會有人來看戲無？該𠊎這爐主哦，會盡無面子。 其實咧，長山哥，無事就加減看。 哎喲，加減看，加減看，好。媽，來，喊阿婆。 阿婆，這分你。 甜咩？ 阿姆，你看佢坐等呢。 著啊，佢坐在這當久了。食飽嘛？食火車站該間粄條。 當好食啊，你有食無？ 有。你喊麼个名？𠊎喊做小琪，吾姆喊春麗。阿婆，你喊麼个？ 𠊎係阿婆。 阿婆。 喂，秋小姐，你毋愛看戲咩？差毋多愛上棚哦，𠊎代你去調凳仔哦。 阿婆，你愛看麼个戲啊？ 看客家大戲啊。阿姆，這東西細人仔看毋識啊。𠊎帶小琪先轉屋下洗身。 哦，哎，來來來，這片坐。 好，多謝阿婆。 小琪，這蚊仔盡多，跈媽媽來去，來去。 轉屋下个路還記得無？ 嘿，佢係若麼儕？係若妹啊？ 你當真呢？ 實在个，走狗仔。𠊎啊，一看就知。 做麼个過呢？ 唉，外地个和尚會念經，若妹十幾年無轉屋下，逐年啊都會打電話轉屋下。你就像啊，係青盲仔啊看戲，有聽著聲，都無看著面啊。該若妹仰會今年轉來，又無看著厥老公？ 唉，𠊎這個人慣了，有人轉來，𠊎還感覺無自然。 你呀。 阿姆，𫣆屋下仰會變大路囉？ 分人整修了。 哈？該你係戴哪啊？ 啊，人在哪，屋下就在哪。 阿婆，𠊎做得坐這無？ 唉，坐坐坐，來看戲啊。 小晴，聽話。 阿婆。 你看，等等看。來了！分雞食就雞毋著，若分鴨食个鴨狗頭。講𠊎老，又講𠊎薄老狗，若祖婆無米粒，竟在兩山溝，烏蠅飛死就毋知走，分若祖婆夾一下。哦，有錯頭。人老就老手，面皮打扎又打黃，家父家母一個好，頭先嫁分一個老大哥，佢鬍鬚長長，發下傑出係真才高。若祖婆，記性就記毋著，再嫁過，嫁分一個矮老公，矮又短，拜堂親像開阿婆。若祖婆，記性就記毋著，再嫁過，嫁分翹手个做姑娘，翹手行路就會細人。若祖婆，記性就記毋著，再嫁過，嫁分跛腳个做姑娘，跛腳行路就像跳童。若祖婆，記性就記毋著，再嫁過，嫁分拄腳个做姑娘，養錢打扮係真靚裝，若係輸錢就相打拉頭裝。若祖婆，記性就記毋著，再嫁過，嫁分一個大腰骨，全身腫脹毋得緊張，像若祖婆。扎斷山頂个眠床邊。唉，一年長大24儕，堵好赴到食米芽。老身，你有事？哎喲，你有事堵好陪若頭大个雪花了。做事，做事就開去淋菜啊。老身，有事。啊哦，哦，你都就煞煞去騙爽啊！講麼个東西？哎喲，你毋係朱媒婆，你毋係劉媒婆。哎，媒婆，食飽吂？你兩儕做到恁體面啊，咩？到底愛去哪一片？當然愛去江門牽線，討个腳光錢。恁堵好，𠊎乜係。哎喲，今晡日你愛豺對哪一家來講親啊？毋係別儕，就係本莊頭，大家想到愛死个鄰家姑娘林美娘。啊，係佢啊！正就係佢。哎喲，美娘生來鳳旁腰，一毋在，世人看到就叫人愛。毋過對方就壞推銷啦，𠊎好話講到一大堆，佢也係佢，𠊎無愛。就係咩，美娘在這福建莆田村，人人講佢就像个天堂。天才喲，𠊎用盡武力18般，這門个親事，乜係無𠊎个份。𠊎狗皮磨破嘴皮痕，𠊎親手牽成𠊎三寸痕。你幾險啊，早就愛轉去啊，救較贏。 請問兩位大美人，你兩儕愛去哪片賺媒人錢啊？ 林美娘！ 哎，𠊎就知哦，用這步摎𠊎搶生理吧！ 你同佢講啊！ 今晡日 𠊎一定愛賺到這媒人錢。 八仙過海好本領，盡見功夫拚輸贏。你摎𠊎閃開！你正摎𠊎閃開啦！ 哎喲，閃開啦！本係林家該種子哦。不愛來問中兵事事，但來檢查父母兵哦，後等來出海好點事，可正好後等出海好點事啊，對喲。做人毋好世間心，若係世間心，何必聽？莫講這个蒼天無報應哦，低頭來三尺有神明，好正好，低頭三尺有神明啊，對喲。哎，大家坐啊！來來來，大家來檢查好無啊？好，來來來來。哎，美娘啊，來來啊！阿哥，摎佢兜去檢驗檢查，毋記得特別採藥，毋好行忒遠啊哈！阿哥，若檢查檢好勢，就來尋你哦。 阿哥，你愛較細義兜仔。 好啦好啦，𠊎知啦。來來來。檢查。毋知你兜仰會來到這深山林內呢？ 哎喲，無麼个啦，𠊎摎你共樣，好運通，有閒哦，就會來這山頂行行尞尞啦。 就係咩，媚娘啊，𠊎來問你啊，若个心肝肚敢有較中意个男人啊？𠊎有幾個人選，做得摎你紹介哦。 哎喲，阿姨，𠊎乜有人選啊！ 你兜摎佢閃開啊！𠊎嘛，心中有慈悲，便是有緣人。 這就對半了啦！𠊎个人選哦，絕對合你个意啦！因為吼，𠊎也係念佛个，𠊎當慈悲你知無？故所𠊎選个男人吼，一定也係念阿彌陀佛。 你愛紹介和尚分𠊎無？ 你摎佢丟忒去啊！ 自古婚姻皆由父母做主。 若爸若姆惜你去掌上明珠，你若毋肯，佢兜也毋會答應啊。 就係啊。係嘛。著啦。 這係你个終身大事，毋好聽佢兜个啦，聽𠊎就好。 哎喲，聽你个就有數啦！ 你閃開啦！你聽𠊎个啦！ 𠊎个，你閃開啦！喂！你兩儕摎若主婆拚命呢？好，𠊎這下就去林家，摎若主婆摘無膽盡拚！ 好，無通个驚你啊！好！來去，來去，來去，行，行，行！看佢提親靠安排，可是千金在心懷，自有焚香頂禮將佛拜。媚娘痴心無相愛念塵埃。若老公，人講你一向當靈，一定乜知媚娘係麼个人，希望你做得代我來𢯭手，姻緣簿上。姻緣簿上不用配婚姻。老妹啊，到底你愛嫁哪位來看？在乎啊來郎啊，你爭我願哪位啊，摎佢來配成雙啊。將你哦來請啊來春哦，向佢啊來放哦。阿哥哦，願意代替啊願啊喏，摎你就講要求，求一個阿嫂來分𠊎。 阿哥，去檢查哦，𠊎交代你講，愛採藥仔毋好行忒遠呢，𠊎滿哪尋毋著你啊！原來啊，你有賞風景，行到這搭仔來囉。 有賞風景，不如講，𠊎在這受氣。 哎喲！呀，老妹啊，佢來再叩啊，來叩啊，仆街受氣啊！到底係麼人來殺啊？將你啊來氣啦！係哦，𠊎這下有看著啊！來歸轉哦，外人阿婆，對這搭仔行過去哦，莫非係佢花言啊靠你哦，擾亂你个心肺啊！ 阿哥實在有聰明，老妹吂講，你就知情，佢兜滿懷熱情到屋下，愛尋阿爸去講親。一心啊，希望無限啊，寄啊。故鄉啊，做啊年啊，拜親啊，分享啊，等啊，你發心啊，年啊。明娘啊，香啊，桃啊，子不啊，呀。 老妹啊，行該子啊，香哦，𠊎知啊，來尋啊。分享哦，你呀，福樂，係神啊，來心啊。若係哦，分啊，配啊，念佛啊，來成啊。來年修啊，討啊，救世人啊。哎呀，對媒人婆歸陣个呢，該恁會講花舌个人，毋知佢去摎阿爸講親，阿爸毋知做得對付佢兜無？也愛用結煞就好，愛用結煞就好啦。 這愛如何是好？ 後生妹娘，免煩惱，萬事交分若大哥。係無即時趕回轉，臨危愛大會。媒人婆。33天，天外天啊，九霄雲外，九神啊仙啊，九人好。來講。各位哦，頭家有圖了，同鄉愛老人家，好死了哦。各位啊，頭家好心腸，分你子孫滿堂哦，賺錢去蓋大樓房哦。哎呀，多謝大家好心腸，拜託欸，好心拿來分，𠊎當多日無食東西囉。 哎喲，今晡日出門恁壞運，堵著乞食个春叔伯。 哎呀，你若好心拿來分，分你明年好難孫啊！ 哎喲，還謝囉，知𠊎老公用到恁傷痛，若祖婆守寡幾下年，也無降个三叔這下嘛，哪有孫仔好攬？分明講話糟蹋𠊎！ 哎呀，你啊，若係好心拿來分，分你年年美貌又青春。 好，𠊎也拿分你。 哎喲，哎喲，哎喲！ 哎哉，你這老阿伯還發作哦！𠊎這婦人家辛辛苦苦，拼拚洎杈都該賺錢，你好手好腳，毋去做頭路，想愛做春樹大將軍啊？ 哎呀，𠊎恁老了，𠊎愛尋麼个頭路啦？ 老李就个人份，早就會報到景陽岡。𠊎看你哦，好氣死个啦！無知這苦命老人本。 哎呀，你出口罵老人，你啊，你會有報應啊！ 哎喲，該咒罵𠊎啊！眾姊妹，上佢！ 哎喲，哎呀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 ！ 好咧，好咧，好咧！美到鬼神老老，今晡日𠊎就無摎你計較啦！來去， 來去！哼！知个人就知𠊎係麼儕，毋知个人啊，就講𠊎係路邊个乞食老漢。老夫非是他人，乃係天庭太上老君。奉了觀音娘娘个命令，下凡變做一個老人模樣，愛來指點乜樣。想當初海上妖龍作亂，觀音娘娘心懷慈悲，將厥个蓮花摘下一片，拋落凡間投胎在人家，名喊乜娘。乜娘今年請出。𠊎特別愛來試探厥个心肝啊！哦，該片蜜娘來了，待我準備準備。啊，哦！啊，哎呀，還痛哦！ 哎喲，這位老伯，你係哪位感覺無爽快係無？ 哎呀，𠊎這下堵著山尾个婦人家，𠊎向前摎佢分，佢兜起腳動手打𠊎，打得𠊎烏青帶血啊！ 老伯，看你行動不便，滿身痛苦，為何不見你的子女在身邊照顧呢？ 姑娘啊！𠊎細妹啊，做啊佢啊，迷住和尚經啊，誰知哦，天災啊人禍啊，難覓啊貧啊。天灰目燒來發無丹心，痴意命病來命歸啊人，已經子孫來落害於人，無依無靠又幾無母親，流落山中來迷路徑，東西南北就分不啦清，又堵該婦人擺惡心，光天化日來打老啊人，多謝姑娘就來救命。正能啊，大難不啊死啊，到如今啊。 該情景，不由蜜娘暗傷情，獻上微薄个朱簪瓶。 祝你呀，雲開霧散啊，天光啊明啊。 姑娘恁好心，麼儕討著你，一定个福氣哦。 此生啊，所會呀，去呀，吳彩群，全心禮佛念經文，福愛胭脂冰水粉。福星啊，吉啊喜啊，子林啊，雲啊。 原來如此啊！姑娘，你个志向分𠊎當敬佩啊！今晡日收若个朱簪瓶，老夫無麼个好報答，只有這經文做得回報你啊！你就收下吧。 既然係經文佛典，小女子就收下來了。 姑娘啊，你將來必定係一位慈悲救世个菩薩，這內中之物必能幫助你救苦救難，解脫眾生。你愛切記切記，勿忘初衷。 老伯話中透玄機，請問老伯你是誰？回頭不見真烏鴉，此事令人會猜疑，待𠊎打開觀來呀。想我林燕，當初本是在朝為官，官拜都巡官啊！唉，官場無安啊！官官去了本都上，辭官退隱免作用。打魚為先來尋自在，享受天倫在故鄉。退隱回轉故鄉了後，再添一女，名喊媚娘。如今長成，媒人也多次上門來提親啊！毋過，𠊎毋理，只有虔誠禮佛，一心修行。也曾摎𠊎提起，甘願一生拋下細陳，解救眾生之苦啊！之苦到男大當婚，女大當嫁，青春年華一去是不再回來啊！𠊎這個做阿伯个，愛好好替佢打算打算正著啊！ 𠊎打算就係尋𠊎了。𠊎做媒婆最出名， 麼儕講贏，麼儕強。 原來係三位大出名个媒人婆啊！ 莫恁樣講，𠊎這會歹勢啦。 今晡日到𠊎屋下有何事情啊？哦， 無麼个啦，就係為了林家个大美人而來个啦。你係哪位來个青仔樹啊？行路恁樣空空茫茫，若主婆跌倒，看你仰般賠！ 阿姆愛正得啦，啊，分佢撞一下骨頭會散忒去。哈哈，𠊎係，𠊎就林家長子，名喊林維，摎你會失禮，會失禮。 哎喲，哎喲，哎喲！ 仰啊？ 林家个大少爺，仰會生來恁緣投？ 哼，你敢恁樣講啊？喂，𠊎問啊，你兜來𠊎屋下，愛做麼个啊？哦，頭下你兜講，愛來講親，愛來尋林家个大美人，嘿嘿嘿嘿。該吾姆，降了个老妹哦，大家愛當靚，毋知你講个係哪隻个大美人啊？ 當然係林默娘。 尋林默娘哦？尋佢做麼个呢？ 講親事。 哦，講親事係無？聽𠊎講啊！𠊎林維喲，𠊎來問啊，三位阿姨啊，𠊎老妹喲，𠊎心啊事啊，𠊎最啊來知啊。上擺你兜提呀親哦，專講來這位哦，先該男啊來人啊，𠊎老妹都無滿意啊。歹勢，歹勢，所以買來，𠊎老妹就同講喲，係麼个公子阿嫂啦，佢都無愛嫁，嘿，歹勢，請你出去，請你出去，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 出去。 不得無禮。歹勢，歹勢，上一擺小女不受教，得罪三位媒人婆，老夫再次與你賠禮啊！ 哎喲，毋使啊，毋使啊，毋使。 但不知你兜今日來講親，係麼儕愛先講啊？ 𠊎先講！𠊎先講！𠊎先講！𠊎先！𠊎先講！𠊎先講！你這隻老大爺！ 哎喲，就分你先講好咧。 今日就聽來啦！當初有一個少年郎，生生強強有理想，祖山有天也有地，向有向个，也有向哦那，有有的向。有个大眾會個個个，向有也會來討來，見到後生好勢个，愛討新娘，新娘來親𠊎哦，那有有的喲。 哎，吾老妹嫁分做田食个人家，毋就愛做牛兼做馬？ 就係咩，愛過苦日仔哦，鬼正會嫁啦！ 著著著著著著著！ 哎喲，食得苦中苦，方為人上人啊！ 這嘛， 你點下去？哎，問別儕講看啊你啊！ 鐵石个上正好，路就係上正開路。哎喲，𠊎啦！ 就分你先講囉。 嘿，林老爺，你聽𠊎講啊，前村陳家陳阿三，出世就係大少爺，厥屋下祖祖舊放在三代都久，係最出名。你無影無，你係幾多太太，出門坐轎來毋使行，都久係佢个瓦書記，行路佢都坐攀攀贏。哪喲，行路佢都坐攀攀贏。哎，上古有名聲，哎，下古最出名，食著了食了毋使驚。官家打緊來結親事，講你毋義較好命。愛佢有佢，愛佢就有佢，比个早餐哦好百倍。 賭博个子弟，錢財像流水，有高也有低，無妥當。 著著著，無妥當！毋使驚啊，陳阿三係狗王喲，打場都係贏贏贏。你那個點的你，毋使講到恁好聽。賭繳賭到傾家蕩產，賣妻兼賣子，脫衫兼脫褲，哪有打場都包贏？你知麼个啊哈？哎喲，人家陳阿三係比賽个狗王个哦！你啊，你生得死無應當。 哦，生來斯文賢達。𠊎問你啊咧，今年佢幾多歲啊？ 今年32，若配默娘做得講係天生一對，地下一雙啊！人講吼，賭短命，會短命！無係咩？酒若啉落去，就會嫁餔娘啊！ 你在做麼个？做麼个？哎喲！老爺，你自家又踩踩踏踏，可憐到咧！嫁一個有錢个糟老公，較驚哦，早餐食苦，啊就難過到啊！ 喂喂喂，外人講哦，一張嘴，兩塊皮，啊，講到會生也會死啊！𠊎老妹做毋得嫁風流浪蕩个賭狗老公，阿爸，你講著啊毋著？ 著！這個啊，你留分配啥？𠊎妹仔做毋得嫁這種呢。嘿，問你，講看啊咧。 問𠊎就對白你啦！口中有雞罵無贏，開山个有條，地个大無通，菜園通四海，金金滿大堂，神羅總共50名。哎，原配孤身去到王西山，相愛相恨，爭來講來看，多少个貧窮就隨大你，啊，絕對摎佢寫長命。啊，那哎喲，哦，那哎喲。哎喲，嘿嘿，那哎喲，啊，親愛个攏當狂，啊，那哎喲喲，對喲。 喂喂喂，𠊎問你啊咧，講到恁樣，有影也無影啊？該佢今年幾多歲啊？ 無真也無假，拄好。哎喲 ，50？ 50啊！哎喲，天啊你啊！ 天啊！ 還夭壽啊！哎喲，還夭壽啊！ 好了，你兜毋使冤家，分𠊎整理一下。𠊎老妹乜娘，你人講佢像梨花，做毋得嫁毋著儕，正知差。𠊎來替𠊎老妹選，佢个老公愛選麼儕？選該靠雙手，忠誠个少年郎哦，少年郎哦。中餐來洗頭，人啊人啊忙，啊人啊也忙，還係該隻50歲老阿伯哦，老阿伯哦，老太少女，無啊妥當，也無啊妥當，還係該隻陳阿舍，賭啊狗郎哦，賭啊狗啊郎，𠊎驚有傾家蕩產，無啊下場哦，也無啊下場。想愛想轉，死也死了，死也死啊了。哎喲，該陳阿舍吼， 啊，老个較好啦， 好啦，陳阿舍， 老个較好啦， 陳阿舍好。 𠊎這係筍仔，毋係甘蔗，哎喲，口感會毋怕。 哎喲，歹勢啦！ 哎呀，這三個人選。你是打水來一場啊空，一場空。都無選，出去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 ！ 𠊎還有牌哦！ 你還有麼个牌啊？讀書，也會寫字，若配得美娘吼，真係郎才女貌个一對啊！ 哦，羅大師个倈仔啊，這𠊎有中意。媒人婆，天光日，你帶𠊎過府拜訪。 阿舅上課，無問題。該日收著一尾蘿蔔，贈我添壽數冊，使我每日在經堂念讀。昨暗晡夢見觀音大士，將道術以理點化。𠊎在大士面前立下誓願啊！決心立誓救蒼生，救蒼生。夢醒了後，神清氣爽，眼明耳聰，好親像摎平常時个𠊎完全無共樣哩。奇怪，海岸之上，仰會聽著有人喊救命个聲音，帶𠊎去到海岸邊，靜心安神，詳細聽來呀。姑娘，姑娘，左手，伸入江邊啊！衝到江邊啊！救人啊！救人啊！壞咧，係朝晨出海个漁民，漁船頂也有阿哥在內，這愛如何是好？有咧，待𠊎火燒樵房，將火光作為明燈，導引佢兜入江啊！愛停在岸邊，共下將船駛向北个方向啊！ 好，聽你講講啊！大師請。大師正係教子有方啊！令郎生來文質彬彬，知書達理，日後必定係一個國家棟樑啊！ 誇獎了，老夫𠊎也早有聽聞，令千金生來係才貌雙全，端莊美麗，只不過久聞不如一見。今晡日你來𠊎府中拜訪，還來親身過來看看𠊎這個未來个心臼，係毋係令你沉悶啊？ 𠊎个妹仔性情溫和最善良，聰明清秀又大方，守規有禮好家教，正係才女配才郎啊！ 若係恁樣，𠊎俚過無幾久就愛結親家了。欸，該片仰會有一陣火光啊？ 哎喲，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 係燒著哪一家人个屋啊？哈！佢係𠊎屋下个樵房啊！大師，歹勢歹勢，𠊎落去打火啊！ 哦， 來人來人啊！遽遽喊人打火啊！來人啊！啊，美娘，係麼儕恁無細義，樵房放火燒啊！遽遽喊人打火啊！ 阿爸，該火係𠊎放个。 哈！火係你放个？ 哎喲，這係有原因个。 哎呀，林姑娘啊，你手拿笤帚愛做麼个呢？ 𠊎愛將火放較猛兜仔。 哎呀，哎呀，你自家放火燒屋，還愛揀樵點火草，若係拖你入吾屋下，豈不是愛分你燒淨淨啊嘛？哎呀！ 美娘，你， 哎喲，阿爸，𠊎這下盡無閒，𠊎愛趕遽落去放火啊！ 啊，大師，這係冒晦，冒晦啊！ 哎，毋使講恁多，傳言係醫，眼看為憑。唉，好佳哉，好佳哉呀！ 阿婆，該𠊎乜無愛嫁你呢。 戇孫， 無嫁較贏，一儕過年較輕鬆啊。 佢過得好無啊？ 佢乜摎爸爸共樣，轉去咧。 轉去咧？ 佢愛應酬啊，緊食酒食菸，發癌，就恁樣走咧。 都係命啦。 無想到，到尾，𠊎乜摎你共樣个命運啊！ 唉，愛想開。 該媒人婆當會做呢。佢兩時，𠊎強強愛嫁分佢，原本話肚，𠊎乜摎你無共樣，無想著，這下共樣咧。 春英。 啊，小青，𠊎帶你去大飯店。 𠊎想愛看呢。 來去。 坐好，坐好。來，來，看戲，啊，看戲。 一交兩，中橫江河海英雄，斷珠害人命海送。興風衝塵，威風成威風。來，震山高，海巔峰，蟬鳴江之上，興風造浪，斷明珠，看該魚跌在海中，𠊎就十分个快樂啊！木頭不忘鐵心腸，怪那人內心蒼蠅，總那有錢月老廟啊！莫名其妙啊，愛交流。 善哉，善哉。 震山高，參見觀音大士。 震山高，想當初，你興風作浪，水淹莆田，害人無數。無奈將你壓在明宮，100年个困苦，如今放你在公海自由行動，勸你自己覺悟，不可再興風波。今日前來，特別提醒於你，為救沿海百姓，我乃安排一位神尊下凡轉世了。 哦，大士派一位神尊下凡，這是何緣故啊？該時年長了，𠊎在明光一帶，並無做出麼个禍端啊。 但言如此。 但不知，大師派一位聖尊下凡，投胎在何處，何名何姓，講分𠊎聽，𠊎也好上奏祭塔。 鄭山高，你聽來。立下誓言還明基，心懷慈悲無所懼。原來如此，請大師放心，小妖必定協助聖尊，保全五名个安危啊！ 但言如此。 奉送大師。 原來就係恁樣形哦！莫怪這幾隻月，𫣆俚去海面做亂个時節，漁民變到當驚愕。原來就係有林媚娘在為佢兜打算。 大王，難道講愛照大師个交代，𫣆俚以後不能再害人，還愛幫助聖尊，保全海上个平靜？ 哈！恁樣分人類捉去生五生四个阿牛妹，毋就忒冤枉咧！ 就係啊，還有其他个遊船，乜都死得當悽慘囉。 該可恨个漁民，為著賺錢！將唐女捉去做料理，又該切做沙西米，又該做成白菜煮鮑魚，也有做成油煎烏魚子。也過做成紅燒龍蝦，也雞皮做蝦仔炒菜瓜，也酥皮做油炒肉，也魚皮做毛蟹燉桂花。 𠊎仰會緊聽𠊎个口瀾水就嗒嗒跌啊！ 欸！無毋著，可恨个人類啊，數百年來，總拿𫣆俚海中个同類有多不少啊！已經大師命派神尊下凡，若係恁樣，𫣆俚連興蜂作卵个機會全都無了啊！ 係啊，係啊，係啊！𠊎有個好辦法！ 大王有麼个好辦法？ 先對林默娘親人下手，分佢試看啊，家破人亡个滋味，看佢愛如何束縛無名个眾百姓。 請大王光臨。 來人啊！ 在。 隨本王前到義州近海，等待機會，造起滔天大浪，將林家眾男丁葬身大海。哎呀！阿爸，仰會突然間起大風啊？𫣆俚遽遽將船帆拉穩啊！ 拉穩船帆，來！哎呀！其中，這愛如何是好？有了，人本有三分，待𠊎靈魂出竅，海上解圍。待還大喜，開光武，靈魂出竅。時期到了！ 救𠊎啊！ 爸爸，遽隨𠊎來！ 走！可恨，快捉林妹！壞了，原來係海妖作亂，阿哥性命危險。出了一魂，還有兩魂，待𠊎再出一魂。待還大喜，開光武，靈魂再出竅。默娘。 觀音大士，弟子參拜。 默娘，看你如此傷心，可有麼个感悟嗎？ 娘娘，阿哥个死，分𠊎深深感悟。五明个性命，就親像無在前年，失去五明，就好親像此時个𠊎，失去阿哥一般啊。 不錯。若愛得道，先愛將他人之苦，當作自己之痛，將他人之死，當作親人之亡。你此心寬大人間，便是得道之時啊！ 請娘娘指點迷津。 若愛解救眾生，必須降服明光妖龍海員公。 不過，弟子法力有限，只怕係…… 不用驚慌，我贈你銅符一面，前往桃花山，先收高明高岡二妖，再降明海妖龍。 默娘謹遵娘娘法旨。哥哥死忒了，還會過倒轉來無？ 人死了就毋會轉來了。 故所，爸爸乜毋會轉來了，係無？ 若爸會在若个心肝肚，無離開啊。 阿爸乜走了幾下年了。 唉，小病毋治，大病難醫啊。 係啊，厥爸爸乜係。 生死由命啊。 阿姆。 𫣆俚愛感恩啊。 一個細妹人，愛揢起所有个責任，真經係三日風，兩日雨啊！ 有盡多事情一個人做毋來，就愛尋大家𢯭手，就像一家人。 阿婆，林默娘係毋係愛尋你來𢯭手？ 打冷更風，你看到當清楚，呀，做好來看戲。 好。 再講，想𠊎後事，自從媒人生理做毋下去，𠊎就出外地改做生理。生理个名聲係真好，毋過堵著莊肚會貢獻美女个土巴山个事情，講麼个愛有抽籤个吧哈？抽著个人就會尋這美女貢獻分土巴山个兩位大王。𠊎逐擺係揀賭揀贏，數氣最好个就係𠊎。為了這尋美女个事情，𠊎輸一輸。你仰會抽著𠊎？還好𠊎這擺尋美女失敗，𠊎愛仰般摎全莊个人交代？𠊎這擺係尼姑宅啊，無法了！這位婦人家，欸，敢毋係伯姆嗎？ 你毋係默娘！ 伯姆，看你雙眼掉淚，卻是為何？ 𠊎心中有苦，連大羅神仙也無辦法救。 伯姆，你講出來，𠊎也好替你解圍啊。 好，𠊎實話對你講，你聽來。 啊哈，原來如此。 你愛喊𠊎，你哪位尋个美女來啊？講明啊！ 啊，伯姆，莫非你係愛𠊎代你上山去做大王个新娘嗎？ 無咯，無咯，該大王乃是修煉天人个妖怪，你一個恁好个細妹，仰能夠獻分佢？除非你自家願意。 伯姆，𠊎也有一計，你扶你上來。 明白了。 照計進行。 內裝準備。大哥，𠊎已經聽著鼓樂之聲巡流來了。 不錯啊，𠊎也已經看著花轎到來了。 大哥，該新娘有靚無啊 ？𠊎看看啊！哎呀！仙姿玉色，面啊帶笑，面帶笑。一雙金蓮步啊步嬌，步啊步嬌。闭月羞花，好啊容貌，好容貌。窈窕淑女，花繚腰，花繚腰。 大哥啊，敢有影啊！ 哎呀，騙你做麼个啊？哦，花轎到來了。有位大王，花轎裡肚就係𠊎選个美女，愛來貢獻做祭品。請兩位大王高抬貴手，饒過𠊎全莊个百姓吧！ 老伯好啊，這就愛看你送來个美女，𫣆兄弟係有滿意無？若係無滿意，𫣆兄弟也係愛辭盡你全村，雞犬不留。 大王饒命！ 好咧，好咧，將美女留下來就好，你做得走咧。 老身告退。大哥，你个靚哦！ 小姑娘，你安到麼个名啊？ 小女子林默娘，拜見兩位大王。 哦，你毋驚𠊎哩啊？ 兩位大王生來相貌不凡，有麼个好驚？ 大哥啊，舊年送來个這個啊，一看著𫣆俚个面就恁樣。啊！生生驚死咧！佢竟然講𫣆俚生到相貌不凡，正經係有眼光！小女子今日見到兩位大王，真是三生有幸。𠊎準備小小个見面禮，請大王莫要棄嫌。這兩隻金箍乃是純金打造，戴在頭那頂，便能增添兩位大王个威風。 好，𠊎俚落去招水妖。佢兩人還毋知大禍臨頭，該兩隻金箍戴在頭那頂，只愛𠊎唸下真言咒語，頭那就親像插入錢釘一般，幾痛難忍。佢兩人若是倒來，𠊎自有辦法對付。 你看，𠊎恁樣有緣投無？ 大哥，讚讚讚！ 林默娘啊，看毋出來你這小小女子，竟然膽識非凡啊！本大王有中意，先無愛將你殺忒。 多謝大王。聽講兩位大王都有通天之術嘛？ 無毋著，𠊎能御聽百里之外。 𠊎能看千里之遙。 盡好！兩位大王果然都有通天之術，佢拜我為師，前到冥海降妖，解救萬民出苦。 笑死𠊎咧！笑死𠊎咧！佢啊，愛𠊎拜佢為師。 𠊎个肚屎還痛啊！哎呀，小女子啊，你出去同𠊎俚開玩笑係？𠊎看啊，你先摎𠊎兩兄弟入洞房正係啊！ 大膽兩妖！ 敢在桃花山擾亂百姓，我今前來收復於你。 還敢夾鬼哄，若係毋肯，為師就不輕饒了。 看佢有屁而來，兄弟，打！ 屁看打！嘿！嘿！耶！呀！呀！呀！ 看𠊎千里眼！大仙上來呀，擔包天。 林默娘。桃花山中飛妖仙，飛妖仙。 來，對手。大羅山前𠊎不怕。 收服兩妖在眼前，在眼前。順於我。 啊，仙姑饒命！我兩人願意歸順仙姑，拜託莫再念了。 既然你兩人願意真心歸順於我，這下就來行拜師之禮。 哎喲，正經毋通呢！ 師父在上，請受徒兒三拜。啟稟大王，大事不好了！ 何事快講！ 該神尊林默娘帶領天兵天將逃戰而來。 啊！帶刀殺！遙望西方汪洋圖，隨風漂流一片竹，無量劫苦我願受，艱辛赴死山歌秀啊！艱辛赴但願眾人同心，不分你我，維護天下眾生。就算眼前狂風破雨，驚濤駭湧，我等也愛牽手同心，面對難關，警官呢，你看，這尊大佛像係媽祖婆，就係攀登个林默娘。 媽祖保庇，媽祖保庇，媽祖保庇，媽祖保庇。 阿姆，𠊎肚枵囉。 𫣆俚轉屋下食飯。 媽祖婆有聽著𠊎講話呢。 轉屋下食飯去。 好。阿婆，愛食飯毋係愛去外背買係？屋下無飯好食啊！ 有，阿婆屋下有飯好食。來，來轉，來轉。